হদুয়া মানুষ চেহারা সুরতে যেন এব্বারে ফেরেস্তা ভাই। আতিক্কা আঁরারও মিলাদ টিলাদত ফাইলে হুজুর এইল্লা গরি বেড়াই ধরগে দে, আঁই হইদ্দে আশেকেরি। দেইদ্দে ন ভাই, যে ফাঁসে টিয়া নাই। হইল্লা আত ফাতল অলা মানুষ চা। এইল্লা মানুষ কি এডেও নাই নিয়ে? ন তাইলে তো বাইচ্চস, তাইলে তো খাই ফেলাইলাম একবার। ইবা গাছত উডিবেল্লাই যাদ্দে, ডিম খাইবেল্লাই ফঁতদি যার। লেঙ্গা মানুষ উগ্গুয়া, এই! লেঙ্গা মানুষ উগ্গুয়া আর টানি দিয়ে। ফইরেরি, ফকির। ওয়া আম্মা সাইলা ফালা তানহার। আল্লাহ হদ্দে কেউ চাইলে দিয়ো। ইবা প্রয়োজন, আঁর নবী হদ্দে গোড়াত গরি আইলো, কিন্তু আত মাগিলে ইবারে কিছু দিয়ো। ইতাত্তে যুদি অসুবিধা ন লাই, বেশ ধরি ফত্তিন অভ্যাস গরি ফেলাইয়ে, কিয়ামতর দিন ইতার গোস্ত ছিঁড়ি ছিঁড়ি ফরি যাইবো গই, শাস্তি হনে দিবো? কিন্তু চাইলে দিতো হইয়ে, ওয়া আম্মা সাইলা ফালা, গম গরি বুইজ্জো। তোরা মাদ্রাসার ফল বুঝন না রে। কিয়ার ফেশা গরি দিলে আবার হইস। উন আত তালত বাজি আবার জমর দিকে বই ন থাইস। ওরা বুঝুন না। ফাগরি ফাইস দে না আজিয়ে তোরা ধইন্য। কোরআন শরীফ ধরিলা আবি, আবার সবলর হইদ্দে তোরা কোরআন শরীফ ধরিলা আবি। হার দম ফত্তি ফজরত উডি হমপক্ষে দুই ফারা, তিন ফারা ফরি ফেলাবি চক্কাডাত। ঠিক নে? ঠিক কর দে না, ফেসবুক চালাবি দে ফুতের ফুতাই। মাইয়াফুয়া চাই চাই চোখ খারাপ অই গিয়ে, কোরআন শরীফ যার গই দে এলম বেবহস। চর্চা ন থাইলে থাইবো না, উন্না মাতার কা। খবরদার, এই টাচ মোবাইল ঘাঁডি ঘাঁডি শেষ পর্যায়ে এ 12 বছর কি এক্কানা গরি ভাই উইট্টে দেরি। আইজো এক্কানা আল্লায় ফাওয়ারি শক্তি কিনি কিনি দের দেরি। এই মোবাইল ইন্দি টানের নিচদি ঝরের, ইন্দি টানের নিচদি ঝরের। ঝইত্তে ঝইত্তে 22 বছরত যেত্তে বিয়ে গরি ফেলাইয়ে ভাই, দেখের দে বউয়ে মাইরগে দে ফালঙত্তুন লাথি, তো ওই মাথা ফইজ্জে গই। ফুতের ফুত হদে তুই ইজারার লগে এনে আঁর বাফে বিয়ে দি ফেলাইলো। ইতে তো ফইল্লা টানানি জিনিস ঝরাই ফেলাইয়ে ভাই। উন এক্কান বেতাল মিক্কা লার দে, আঁর হতা বুঝিত তাইলে বুঝিত তারিবি ফরদি। এডে হদুয়া ফুয়া চেহারা সুরত ডগডগ্যা দেইক্কন নি, চেহারা কইল্লা সুন্দর, ও বউ 24 ঘন্টা ঝাঁড়া দিবার দে। উন এনে চেহারা খটখটার দে, ইতে ভিতরে ফটফট নি। তোঁয়ারাত্তু উনতে খারাপ লাগেদ্দে, উন আঁই ছাড়া কেউ কইতো ন। ঠিক না? তইলে কথা ইয়ান তাইবো। ইবা যাদ্দে লেঙ্গা কইলাম দে, ঠেং ভাঙ্গা। হদে ওডা তোর ঠেং টুং তো ঠিক আছে, তুই কি খাই যদ্দে? হদে লুটি। হদে তুই তো বেডা চরি বরি খাইতে আরো, তোর তো ঠেং দুনুয়ান ভালা আছে, আঁর তো ঠেং নাই। এক্কানা আঁরে কিছু সাহায্য গরছো না। ওই ডিম খাইতো যাদ্দে ইবারে হদ্দে, আঁরে কিছু কি গরো? উইতে হদ্দে এহন গাছত উডি তো ডিম দুয়া চারগুয়া ফাইয়ুম। দুর্গ ধর। হারা দি ফেলাইন দে। হ্যাঁ, উনি গালত খাই, আইট্টা গেলা লই যান। হঅ না। হারা দি দিবো? ফকিররে। দি ফেলাই। ফইরে আত তুলি দিয়ে। আল্লাহ! ইতে আঁরে যে ন খাইয়েরে গালত্তুন আবার দি ফেলাইয়ে। আল্লাহ, ইতারে আসমানি জমিনি বলাত্তুন হেফাজত গরো। ইয়ে বাইচ্চা না? এসো। আল্লাহ, ইতারে আসমানি জমিনি বলাত্তুন। ইতে যাই গাছত উইট্টো ভাই, উডি ডিম দুই তিন্না ফাইয়ে মাত্তর এনে ফাডায় ফাডি টগর টগর গলার দে। গলাইয়েরে সই সালামত আই গিয়ে গই। ফাকি আইয়েরে চোখ খুলি দেখের, হদে কাম তো গরি দিয়ে। আঁই হারে বিচার দিলাম দে? সুলাইমান আলাইহিস সালামরে, এত বড় উগ্গুয়া নবীরে বিচার দিয়ে দে। যিবা গোডা পৃথিবী শাসন গরে দে, প্রত্যেক জাতর ভাষা বুঝে দে। ফাকির গোস্সা উইট্টে না? দিয়ে দু। সালাম দিল, সুলাইমান আলাইহিস সালামরে হোয়া শুরু গইল্লো। অনে কেন গইল্লা দে? আঁর ডিম তো দে, ফেডর সামালি ফেলাইয়ে ফুতে। সুলাইমান আলাইহিস সালামে জিন ইবারে ডাইক্কে, দায়িত্ব দিয়ে দে না? হে জিন! তুই তো ডিম খাই ফেলাতে তুই হডে আছিলি, তোরে দায়িত্ব দিয়ে দে না? হদে ইতারে মারিবেল্লাই রেডি অই। কিন্তু ফেরেস্তা হদু আঁরে এন ভাবে চিবি ধরি রাইক্কে দে, ইতারে মারিবার হনো সুযোগ। তার মানি, হদে ইতে হন ফইররে না হারে কি দান গরি আইস্যে, ইবা আত তুলি দিয়ে দে, আল্লাহ ইতারে আসমানি জমিনি বলাত্তুন কি? ইতাল্লাই আল্লাহর রহমতর ফেরেস্তায় দায়িত্ব যেত্তে লই ফেলাইয়ে, আঁই মারিবার আর হনো সুযোগ। তার মানি দান ইয়ান হইল্লা জিনিস ইয়ান বুঝাইলাম দে। দান গইল্লে এহন গাড়িত ফরি যাইতে আছিলা, ঠপ গরি বাঁচি গেইয়ো। বুঝিবা দে হারে না হারে, তুঁই এন গরি টিঁয়া দান গরিবো, আল্লায় তোঁয়ারে বড় উগ্গা বলাত্তুন বাঁচাই ফেলাইয়ে। বুঝাইত ফারগি নে? ইয়ানর নাম অইলদে দান। আঁই ওয়াজ কি গইত্তাম আছিলাম, খিয়াল আছে না অনরাত্তে? দাতা গঞ্জ বখশ লাহোরি রহমতুল্লাহ আলাইহি। ইয়ান গইত্তাম আছিলাম দে। মানি ইবার কেউ চাইলে দি ফেলাইতো হইলাম দে। ইবার হাছে কেউ কিছু চাইলে দি ফেলাইতো। কি হর দে? সব মাতিন। তুই হন চানা? রিদওয়ান HD media. আচ্ছা, আচ্ছা। ফাঁস অই গেছে তুই। ওয়াকারুল্লাহ হতা হইতো না। সত্তর আঁর খবর জানে। কারণ ইবে সত্তর আজীবন টুপি থাকে। কারণ ইতে ওয়াবিরে ডজে গিতো। কারণ ইতে মিয়ে যে গিয়ে একজন। ইতে গোটা ডিস্ট্রিক্ট দুঁরেদ্দে একজন আছে দিতে। গোটা ডিস্ট্রিক্ট দুঁরেদ্দে সত্তর। হ্যাঁ, অল চ্যাপ্টার। ন বুঝো, ইতে এন্দো ফারা যাই, ইতে এন্ডো ভাত ফানি খাইয়া যাইতে পারি। তো লখনো ব্যাপার নয়। আচ্ছা, আলহামদুলিল্লাহ, মূল হতা তাই। দাতা গঞ্জ বখশ লাহোরি রহমতুল্লাহ। মাঝে মাঝে এক্কানা লসালো গরি দিয়ে, মুশকিল আস্তিক তাই বেলাই। কারণ লাইতে জিগার তো শীতকাইল্লা দিন বডি যাইবা গই। কারণ ওই বাইশ বিয়ারি অলে কইলাম যে না, বাইশ আছে, ফানিও আছে, মাছও আছে, তো আঁডুই বেদি। কিরে ওডা এঙ্কা লাগালি? মাছও আছে, ফানিও আছে, তুই এঙ্কা লাগালি? হদ্দে ন লারিলে জানাজা অই যাইবো দে। ইয়ে লেক্কানা লারাচারা ন তাইলে, শুধু আঁত্তে কেতাব আলোচনা বাকি তাইবো দে। কবরস্থানত যাইলে জিয়ারত গরা ফরে, আঁত্তে ইলে গরা ফরিবো দে। এলা লারাচারা শুদ্ধ তাইলে কলব জিন্দা তাইবো। মদিনার রাস্তান ফাইতে সোজা অই যাইবো গই, বড় গরি হ। আচ্ছা, ইয়ন, দাতা গঞ্জ বখশ লাহোরি রহমতুল্লাহ আলাই, যার মাজার শরীফত খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই 6 মাস আছিল। ক মাস? 6 মাস। আহা। ইবার হাছে উগ্গা মানুষ আইস্যে। ইবা বলে এক গাছতলা বই লইয়ে, দাতা গঞ্জ বখশ আল্লাহর অলি তো, বই লইয়ে। একজনে হদ্দে, "ও বাজান, আসসালামু আলাইকুম অলি আল্লাহ।" হদ্দে, "তুই আঁরে চিন্নিস না?" হদ্দে, "চিন্নি।" হদ্দে, "আঁর মাইয়াফুয়ার বিয়ে, আঁর মাইয়াফুয়ার বিবাহ।" হদ্দে, "অনে তো মাইনষরে দান গরন, আঁর মাইয়াফুয়ার বিয়েত অনে এক্কানা সাথ গরো না কিছু।" ঠিক নে? সাথ গরো না। উইবা হদ্দে একজনে বেটা ফজর উগ্গো ছাগল দি গিয়ে। একজনে ফজর উগ্গো, ইবা আঁই আরেকজনরে দি ফেলাই। এহন তুই আরেক্কানা শহরে আইলে, তুই ফাতি, এক্কানা তাড়াতাড়ি আইলে ফাতি। ইবা হদ্দে আঁই ন যাইয়ুম, আঁর উগ্গো দিয়া ফরিবো, আঁরে কিছু দিয়া ফরিবো। দাতা গঞ্জ বখশ লাহোরি রহমতুল্লাহ আলাইহি হদ্দে, আজিয়া আর এইল্লা ফাইবার কিছু? ইবা হদ্দে না, আঁই আজিয়া অনত্তুন সাথ গরিয়েরে যাইয়ুম দে। আঁর মাইয়াফুয়া উপযুক্ত অইয়ে, লায়েক অইয়ে, বিয়ে ঠিক গরি ফেলাই, জামাই ঠিক অই গিয়ে গই। অনত্তুন সাথ গইল্লে আঁই আধা জাগাত্তুন ফাইয়ুম। আগে অনে কিছু সাথ গরন। হুজুরে হদ্দে, তুই জোরাজুরি গরদ্দে না? হদ্দে, অয় উদ্দো গরিদ্দে, জোরাজুরি গরিদ্দে। হদ্দে, তইলে ফাত্তর ইয়ান ল। সামনের ফাত্তর ইয়ান। ইতে হদ্দে মনে হদ্দে হুজুর গোস্সা উইট্টে। ফাত্তর ইয়ান আর মুখ বারাই মারিবো, নইলে ঠেং বারাই মারিবো। হুজুরে হদ্দে ফাত্তর ইয়ান ল, দাতা গঞ্জ বখশ লাহোরি রহমতুল্লাহ ফাত্তর ইয়ান ল। ইতে ফাত্তর ইয়ান লই মত্তর হুজুরর সামনে দিয়েরে দি মত্তর 20 আত ফিছে গিয়ে গই। আল্লাহর অলি তো মুচকি হাসি দি হদ্দে, "কিরে ওডা, তুই আঁরে ফাত্তর দি মত্তর? এনে সব সময় ঢাকো দিয়া আত বডি থাকস, এডে দুঁর কা দিলি?" হদ্দে, "ফাত্তর দি দে, অনর এক্কান ইজ্জত নাই নে? বুঝছো? অনর এক্কান কি আছে? ইয়াল্লা আঁই দূরে দূরে থাই দে।" অলি আল্লাহর দয়া মায়া, জবান দামি, ইতে উনে ফান ফান। মাইয়ার বিয়ে দিবি যে না, হদ্দে অয়, হদ্দে আর কিয়ত্তে মাগা ফইত্তো ন, যিয়ান দিয়ুম ইয়ান দি হাম অই যাইবো গই। সুবহানাল্লাহ হন। আরো বাড়াইত ফারিবে? ন অয়। উনু উগ্গা কবুল অইলে আসমান জমিনর খালি জাগা ফুরাই যাইবো গই দে। আরো বাড়ো। এই বিসমিল্লাহির রহমানির রহিম। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ, ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। কি দিয়ে দে? স্বর্ণ। জবান। ইয়ানরে হদ্দে বেলায়েতর জবান। ফাত্তরত ফু দিয়ে সঙ্গে সঙ্গে কি অইয়ে? বড় গরি হঅ না। স্বর্ণ অই গিয়ে গই। অলি আল্লার টান, অলি আল্লার বেলায়ত, অলি আল্লার কানেকশন। সাঁতার ন জানে, ডুবি মরি যাইবো তো জানে। যুদি উল্টো ফুল্টো অয়, বোট নৌকা যুদি এক্কেত্তুন ইক্কে অই যায়, ডুবিয়েরে মরিবো তো জানে, সাঁতার ন জানে। তবুও আব্দুল মালেক শাহ আল কুতুবী রহমতুল্লাহ আলাইহির দরবার ওরসো যার গইন্যে টান, কানেকশন, বেলায়তর টান। সুবহানাল্লাহ ন কইলে। কি অইয়ে? আহা। ওইটা হদে কি আশ্চর্যর বিষয়। ফাত্তর স্বর্ণ অই গেল দে না? হল্লা মারের দে গাছত। দাতা গঞ্জ বক্স লাহোরি রহমতুল্লাহ আলাইহি হদে, তুই ফাত্তর গাছত হল্লা মারর দে। হদে হল্লা মারিত বাজান, আঁরে হনে কইয়ে ছোড ফাত্তর দিতো? আঁই এইল্লা জাইনলে তো গোডা ফাহার আলগাই দি ফেলাইতাম। হদে ইয়ান দি 500 মাইয়াফোয়া বিয়া দিত ফারিবি। ধর। ইয়ান কি? ন মাতর কা? অলি আল্লার জবান খোদার জবান। وبصره الذي يبصر به। অলি আল্লার চোখ ইবা খোদার চোখ। অলি আল্লার দরবার ইয়ান আল্লার দরবার বুলি কইয়ে। বড় গরি ক। ওই ব্যক্তি ওই স্বর্ণটা নিয়ে পাকিস্তান লাহোরের স্বর্ণ বাজারের মধ্যে গেলেন। আঁসা না মিছে, লাল কইল অইয়ে, স্বর্ণ অইয়ে না ন অয়। পাকিস্তান স্বর্ণ বাজার লাহোরের মধ্যে যখন গেলেন, স্বর্ণ বাজারের মালিক অলে হদ্দে, বাবু, জীবনত অনেক স্বর্ণ আমরা চোখে দেখেছি, এরকম খাঁটি স্বর্ণ আমরা আর কোনোদিন পাই নাই। একজনে নিতে পারবো না, আমরা কয়েকজন মিলে স্বর্ণ কিনতে হবে। বহুত টিয়া ন? অনেক টাকা।